語字真趣味，鄉親啊，原來四時台語按呢寫哦，妥當、妥善、井井有條，讓人感覺舒服安適。台語就講做四時，恁兜真四時，共代誌處理甲真四時。四時的時，序大、尊長、長輩、序細、晚輩、後輩、序大人、父母親。啊，這个四時的四，四配，華語的匹配登對，台語就是四配。𪜶兩人才子佳人，門當戶對有四配。時常，時常，經常，伊个人真善心，時常咧寄付做善事，寄付就是樂捐，抑閣有不三不四，不正經，不像樣。你若會串交，攏交一寡不三不四的朋友。另外，閣有一句俗語：頭大眠四方，肚大奇才王。講這个頭大面四正，閣有好體格，而這个面相學是富貴之相。今仔日的台語字四時實在真趣味。